އައްސަލާމު ޢަލައިކުމް. އިއްސެ އަނެއްކާވެސް ބައްދަލުކޮށްލީ މައިންޑްފުލް ލިބަޓީ ފަރާތުން މިހާރު ކުރިއަށް މި ސިލްސިލާކޮށް ކުރިއަށް މިގެންދާ އާރްކާޓިން ޕްރޮގްރާމްގެ ތެރެއިން. މިފަހަރު މި އާރްކާޓިން ޕްރޮގްރާމް މި ފޯކަސް ކޮށްލާފަ މީނީ މިހާރު ކުރިއަށް މިއޮތް ޖީސީއީ އޯ ލެވެލްއަށް ތައްޔާރުވާ ކުދިންނަށް ހާއްސަކޮށް، އެ ކުދިންނަށް ކިހިނެއްތޯ އެ ކުދިންގެ ކިޔެވުމުގެ ކަންތައްތަކާ އަދި އާންމު ދިރިއުޅުމުގެ ކަންތައްތައް ކުރިއަށް ގެންދާނެ. އެގޮތުން މިފަހަރު މި އާރްކާޓީއަކީ އާޔަން. އާޔަން ވަނީ މިދިޔަ އަހަރު ގްރޭޑް 10ގެ ޖީސީއީ އޯ ލެވެލުން ވަރަށް ރަނގަޅު ރިޒަލްޓެއް ގެނެސްފަ. އާޔަން ވަނީ ޖީސީއީ އޯ ލެވެލްގެ ޓޮޕް 10ގަ ވެސް ހިމެނިފަ. އައްސަލާމު ޢަލައިކުމް އާޔަން. ވަޢަލައިކުމް އައްސަލާމް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭ ބައިވެރިކަމަށްޓަކާ. ސޯ އާޔަން، އަނެއް މި އާޔަން އެނގޭ ކަންނޭނގެ މިހާރު ކޮންމެސް ވަރަކަށް ކީއްވެގެންކަން އަސްލު އާޔަންއަށް މި އިންވައިޓް ކުރެވުނީ އާރްކާޓީއެއް ގޮތުގަ. އެހެންވީމަ އާރްކާޓީންނަކީ މި މަގު ދައްކާ މީހުން. އެހެންވީމަ އާޔަންއަކީ މި ޕްރޮގްރާމުގަ އާރްކާޓީއަކީ އާޔަން. އިނގޭ؟ އެހެންވީމަ މީގަ އަސްލު މި އިއްސެމެންގެ ބޮޑަށް ޕްލޭންއަކީ ގްރޭޑް 10ގަ މިހާރު މި އުޅޭ ކުދިން ހާއްސަކޮށް މި އޯ ލެވެލް ޕްރިޕެއާ ވާ ކުދިންނަށް ކޮންމެސް ވަރެއްގެ މަގެއް ދައްކާ ދިނުން، ރަނގަޅު ރިޒަލްޓެއް ހޯދަން. ސޯ އާޔަން، މި ކޮންމެސް ވަރަކަށް މިހާރު އާޔަންގެ ލައިފް ކުރުގޮތަކަށް ކިޔާދީލާނެ؟ އަޅުގަނޑު އަނެއް މި ދުވަސްކޮޅުގަ މިހާރު އަނެއް އޯ ލެވެލް ނިންމާފަ އޭގެ ފަހުން އަނެއް ޖޮއިން ކުރީ ކޮލެޖަށް ދޯ. ކޮލެޖަށް ޖޮއިން ކޮށްލާފަ އޮންލައިންކޮށް މިހާރު ކޮންޓިނިއު ކުރަނީ. ދެން އަނެއް މި ކިޔެވުމުގެ އިތުރުން އާޔަން ދެން ލައިފްގަ ކޮން ކޮން ކަންތައްތަކެއް ވަނީ؟ މިހާރު އަސްލު އަނެއް އޮންލައިންކޮށް ކިޔަވާތީ އިންނަ އެޑްވާންޓޭޖަކީ އެއްކަލަ އަނެއް ރަށުގެ އެހެން ކަންކަން ވެސް އަނެއް އެކްޓިވްކޮށް އުޅެވޭނެ ދޯ. އެހެން އަސްލު އަނެއް މެއިން ކަމަކަށް އަނެއް ފެމިލީ ބިޒްނަސްގަ ދޯ. ފެމިލީ ބިޒްނަސްގަ އަޅުގަނޑު އަނެއް އެހީވެ އޭތި ދަސްކޮށް އޭތި ގްރޯ ކުރެވޭތޯ އަނެއް މި ބަލަނީ. ވަރަށް މުހިންމު ކަމެއް އިނގޭ އަސްލު. ފެމިލީ އެއްބާރުލުން ދޭންވާނެ ވީވަރަކުން ދޯ. ދެން އަދި ހަމަ އިއްސެބެ އިނގިގެން ގޮތުގަ އާޔަންއަކީ ކްލަބް ޖަމުޢިއްޔާއެއް ކަމަށްވާ ބީއެފްސީގެ ވެސް މެމްބަރެއް. ކުރު ގޮތަކަށް އާޔަންގެ ދައުރު ކިޔާދާނެތޯ؟ އަސްލު ބީއެފްސީއަކީ އަނެއް މި ރަށުގަ އަނެއް އެހެން ކްލަބެއް ގޮތަށް ރެޖިސްޓަރވެގެން ކުރިއަށްދާ ކްލަބެއް ދޯ. ދެން އަނެއް މި ރަށުގަ އަނެއްހެން ހަމަ ކޮމިއުނިޓީގެ ހުރިހާ ކަމެއް ވެސް އަނެއްހެން ކުރެވޭތޯ ބަލަން. ދެން އަޅުގަނޑުގެ ދައުރަކީ އަނެއް މި ކްލަބް ހިނގާ ގޮތް ބަލާ އަނެއްހެން ހުރިހާ ކަމެއް ވެސް އަނެއްހެން މެނޭޖް ކޮށްލާ ހެދުން. އޯކޭ. އަނެއް އޯވަލުކް ކުރާ ކަހަލަ ގޮތަކަށް ދޯ މި އިންނަނީ؟ އޯކޭ، އޯކޭ. އޯކޭ، އެހެންވީމަ ސެޝަންއާ ކުރިން ހަމަ ފޯކަސްއަކީ އިއްސެބެ ކުރިން މި ބުނިހެން ގްރޭޑް 10ގެ ކުދިންނަށް އެ ކުދިންގެ އެގްޒާމަށް ޕްރިޕެއާ ވާން އަލި މަގެއް ދައްކާދިނުން. އިނގޭ ގާތްގަނޑަކަށް މީނީ މަންތެއްހާ ދުވަސް. ލެޓްސް ސޭ މިހާރު އާޔަންގެ ވިސްނުން ހުންނަންވީ ގްރޭޑް 10ގެ އާޔަންއަކީ މިހާރު ކުރިއަށް މިއޮތް ޖީސީއީ އޯ ލެވެލްގަ އެގްޒާމްގަ މި ސިޓް ކުރާ ކުއްޖެކޭ. އިނގޭ؟ އެހެންވެއްޖެ އާޔަންގެ ވިސްނުން ބަހައްޓާނެ ގޮތެއް، މައިންޑްސެޓްސް މި ކިޔާ. ކިހިނެއް މައިންޑްސެޓްސް ގެންގުޅޭނެ އާޔަންގެ؟ ލައްބަ، މިހާރު ފުރަތަމަ ކަމަކަށް އަނެއް ކިޔެވުމަށް މީނީ ބަލަމާ މަހެއްހާ ދުވަހެއް ދޯ؟ ގާތްގަނޑަކަށް. ވަރަށް ވަރަށް މަދު ދުވަސްކޮޅެއް މި އަސްލު އަނެއް ރެޑީވާން. އެކަމަ އަނެއް އެގޮތަށް ބަލައިފިނަމަ އެ ކުއްޖާއަށް ފުލް ފޯކަސް ދެވިއްޖެނަމަ އަސްލު މަހެއްވެސް މީ ވަރަށް ގިނަ ދުވަސް އިނގޭ. އަޅުގަނޑު ފުރަތަމަ ކަމަކަށް ބަލާނީ އަނެއް ކިޔެވުމުގެ އިތުރުން މި ހުންނަ ޑިސްޓްރެކްޝަންސް އަސްލު އެއްކޮށް ދުއްވާލުން އިނގޭ. ދެން ފުރަތަމަ ވިސްނާލަންވީ އެ ކުއްޖާ އަނެއް ޑެއިލީ ލައިފް ދޯ. ޑެއިލީގަ އަސްލު ޑެއިލީ ކިހިނެއްތޯ އެ ކުއްޖާގެ އަނެއް ކަންތައްތައް ދަނީ. މިސާލަކަށް އަނެއް ކިޔެވުމުގަ ހޭދަ ކުރެވެނީ ކިހާ ވަގުތެއްތޯ. މިސާލަކަށް އަނެއް އެހެން ކަންކަމުގަ ކަމަކަށް ނުވާ ކަންކަމުގަ، މިސާލަކަށް ބޭކާރު ކަންކަމުގަ އަނެއް ހޭދަވާ ވަގުތުކޮޅާ އަސްލު ފުރަތަމަ އެނަލައިޒް ކޮށްލަންވީ ދޯ. ޔެސް. އެނަލައިޒް ކޮށްލާފަ ދެން ޓާގެޓެއް ކަނޑައަޅަން. އެ ޓާގެޓަކަށް ވާންވާނީ އަނެއް އެ ކުއްޖާއިން އެޗީވް ކުރެވޭ، އެ ކުއްޖާ އަނެއް އެ ބޭނުންވާ ރިޒަލްޓް ގެނެވޭނެ ޓާގެޓް. ދެން ދެވަނަ ކަމަކަށް އަޅުގަނޑު ބުނެލާނީ އަނެއް ކިޔެވުމަށް ފުލް ފޯކަސް ދިނުމުގެ މާނަޔަކީ އަނެއް ހަތަރުދަމު އަސްލު އެކަމުގަ އުޅުމެއް ނޫން ދޯ. ބްރޭކްސް އަކީ ވެސް ވަރަށް އިމްޕޯޓެންޓް ކަމެއް. ހަމަ ބްރޭކު ނަގައިގެން އަސްލު ކިޔެވުމަށް ކޮންމެ ކަމެއް އެހެންތަ. ދެން އަނެއް ނިދުން، 8 ގަޑިއިރު ނިދުމަކީ ވެސް ވަރަށް މުހިންމު ކަމެއް. ދެން ބްރޭކްސްއޭ ބުނީމަ ބައެއް ކުދިން ހިތަށް އަރާފާނެ ދޯ އެއްކަލަ އަނެއް ފޯނާ ކުޅެން އޮތުމޭ، މިހާރު ކިޔަނީ ޑޫމް ސްކްރޯލިން ދޯ. ޔާ، އެއީކީ ނޫން އަސްލު ބްރޭކްސްއަކީ ދޯ. ބްރޭކްސްއަކީ އެންމެ ރަނގަޅު ގޮތް، އަނެއް މައި ޕޮއިންޓް އޮފް ވިއު އިން އެންމެ ރަނގަޅު ގޮތަކީ ނޭޗާ. އަސްލު ނޭޗާގަ އެ ކުއްޖާ އެ ބްރޭކްގަ ކިޔެވުމާ ދުރުގަ މިސާލަކަށް ހޭދަކޮށްލާ ގަޑިއިރެއް ވިޔަސް، 20 މިނެޓު، 40 މިނެޓު ވިޔަސް، އަސްލު އެ ބްރޭކްގަ އަނެއް ކޮންމެ ދުވަހަކުވެސް ކޮންމެސް ވަރެއް ނޭޗާގަ ހޭދަކޮށްލުން. ދެން އަސްލު އެންމެ މުހިއްމު ކަމަކަށް ވާންޖެހެނީ އެމީހާ އެއްކަ ކޮންމެ ކަމަކަށް ރެޑީ ވަސް އަބަދުވެސް އަނެއް ދީން ދޯ. ހަމަ ފަސް ވަގުތު ނަމާދުކޮށް، ބަރާބަރަށް ދުޢާކޮށް، ދުޢާ ނުކޮށް އަނެއް ކޮން ކަމެއް ދޯ ވާނީ. އެއީ އަސްލު އަނެއް މެއިންކޮށް ވިސްނަންވީ ކަންކަން. ތިބުނާހެން އަސްލުގަ ޑެއިލީ ލައިފަށް އެބަޖެހޭ ބަލަން. މިސާލަކަށް ވެއްޖެ އާޔަން މިހާރު މި ޕްރިޕެއާ ވަނީ. އާޔަން ޕްރިޕެއާ ވީއިރުގަ އާޔަންގެ ޑެއިލީ ރޫޓީން އިންނަ ކިހިނެއް؟ މިސާލަކަށް ވެއްޖެ ލެޓްސް ސޭ މިސާލަކަށް މި ތެދުވަނީ ފަތިސް ނަމާދަށް. ދެން ކިހިނެއްތޯ އެ ރޫޓީން ގެންދާނީ، ކިހިނެއްތޯ ސްޓަޑީ، މި ހަމަ ސްޓެޕް ބައި ސްޓެޕް މިހާރު މި ބޭނުންވަނީ. އިނގޭ އޭގެ ކުދިންނަށް ހަމަ ބޭނުންވަނީ ހަމަ އިނގެން ކިޔާދޭ ވަރަކުން އިނގޭ ހުރިހާ ޑީޓެއިލް ނުކިޔާދޭ އެކަމަކު ވީ ވަރަކުން ހަމަ we want to know އެކަން ސްޓެޕް ބައި ސްޓެޕް. އެންމެ ފުރަތަމަ ދުވަސް ފެށެނީ މި ފަތިސް ނަމާދުން ދޯ. މި އަޅުގަނޑު އަނެއް ކުރާހިތްވާ ކަމެއް އެއީ، އަނެއް ފަތިސް ނަމާދުގެ ގާތްގަނޑަކަށް އެއްގަޑިއިރު ކުރިން އަނެއް ހޭލާ ފޮތް ކިޔާލުން ދޯ. ހޭލާފަ ދެން ފޮތް ކިޔާލާފަ ދެން ދަނީ ފަތިސް ނަމާދަށް. ދެން ގޮއްސަ އައިއްސަ އަނެއްކާ ކުޑަކޮށް ފޮތް ކިޔާ އެއްކަލަ އިރު އެރުމާ މި އިންނަ މުއްދަތުގަ ދޯ. ފޮތް ކިޔާލާފަ ދެން އަނެއްކާ އަނެއް ސަންރައިޒް ބަލާލަން ދެން އެއީ ދެން އަޅުގަނޑު ދުވަހުގެ ހައިލައިޓް ދޯ. އެ އަސްލު އެގަޑީގަ އަނެއް މައިންޑް ވަރަށް ފްރީ ވޭ ދޯ. ދެން އަނެއްކާ އައިއްސަ އަނެއް ކުޑަކޮށް ރެސްޓެއް ނަގާލަނީ ދޯ. ރެސްޓް ނަގާލާފަ ދެން 7:30 އެހާއިރު ބްރެކްފާސްޓް ނަގާލާ، ބްރެކްފާސްޓުގަ ބަލަނީ އަނެއް އެގްސް، ހަމަގައިމުވެސް އެގްސް ކެވޭތޯ. ދެން އަނެއް ބްރެކްފާސްޓް ނިންމާލާފަ ދެން އަނެއް މެންދުރު ނަމާދާ ދޭތެރޭގަ އެ އިންނަ ވަގުތުގަ ހަމަ އަނެއް ބަހާލައިގެން ކޮންމެ 40 މިނެޓްސްއަކުން ބްރޭކެއް ނަގާ އެގޮތަށް އަނެއް ހަމަ ފޮތް ކިޔުމުގަ ހޭދަކުރަނީ. ދެން މެންދުރު އަނެއް ބައެއް ދުވަސްދުވަހު ނެޕް ނަގަން، ބައެއް ދުވަސްދުވަހު ނުނަގަން. އަނެއް ދެން މެންދުރު ކެއުން، މެންދުރު ނަމާދަށްފަހު އަނެއް 1:30ގަ ނަގަނީ. ދެން އަސުރު ނަމާދު ކޮށްލައިގެން ބައެއް ދުވަސްދުވަހު ދަނީ ކުޅެން، އެ ހަފްތާއަކު ދެތިން ދުވަސް ބަލަން ދޯ. ދެން ކުޅެން ނުދާ ދުވަސްދުވަހު ވެއްޖިއްޔާމު އެންމެ ލަސްވެގެން 5ގަ ބަލަން، އަނެއް 5 ޕީއެމްގަ ބަލަން، އަނެއް ކިޔެވުން ނިންމާލެވޭތޯ. ދެން ނިންމާލާ ކުޑަކޮށް ބޭރަށް ނިކުމެލާ ހަމަޖެހިލާ ފެމިލީ ޓައިމް ވެސް އަންނާނެ އޭގެ ތެރެއިން. ދެން މަޣްރިބް ނަމާދު ދޯ އަންނާނެ. ދެން މަޣްރިބް ނަމާދު ކޮށްލައިގެން އަނެއް އެކަޑަމިކްސްއަށް އަސްލު އެހާ ބޮޑަށް ފޯކަސް ނުދެން ދޯ. އެ މަޣްރިބް ނަމާދު ކުރާ ގޮތަށް އިޝާ ނަމާދާ އިންނަ ދޭތެރޭ. އެގަޑީގަ އަސްލު ބަލަނީ އަނެއް ބޮޑަށް އަނެއް ގުރުއާން ކިޔަވާލާ އެގޮތަށް މާނަ ކިޔާލާ އެކަހަލަ ކަމެއްގަ ހޭދަ ކުރެވޭތޯ ދޯ. ދެން އަނެއް އިޝާ ނަމާދު ކޮށްލައިގެން މިސާލަކަށް ކުރިން އޮތް ޓާސްކެއް ނިންމާލާފަ ނުވަތަ އަނެއް ގޭތެރޭގެ ޓާސްކެއް ނިންމާލާފަ ދެން އަނެއް ކުޑަކުޑަކޮށް ފޮތް ކިޔާލާ ބަލަން އެންމެ ލަސްވެގެން 10:30ގަ ނިދޭތޯ. އެއީ އަނެއްހެން ދުވަހަކީ. ދެން އަނެއް އަބަދުވެސް ޓާގެޓަކަށް ވަނީ 8 އަވާސް. އިނގޭ ދެން އެކަމު ގިނަ ފަހަރު ހަމައެއް ނުވާނެ 7 އަވާސް. ޔާ، އެ ދެން ހަމަ އަބަދެއްގެ އެންމެންވެސް ހަމަ ވާވަރު ކަންނޭނގެ ދޯ. އަސްލު 8އަކީ ހަމަ، I would say it's a myth. އިނގޭ، but anyway, that's another topic. މި ދެން އައިން ބުނެ މިސާލަކަށް ކޮންމެ ގޮތެއްގަ ވެސް ގްރޭޑް 10 އުޅޭ ކުއްޖަކު ހަމަ މައިގަނޑު ކަމަކީ ފޮތް ކިޔުން ދޯ. މި ބުނެ ފޮތް ކިޔުމޭ ބުނަން އުޅޭ އެއްޗަކީ ހަމަ އެ ފޮތް ކިޔުމެއް ނޫން ކަންނޭނގެ ދޯ. އޭގެ ޕްރެކްޓިކަލް އެ ބުނީ ޕާސް ޕޭޕަރ ހެދުމާ އެ ހުރިހާ ކަމެއް ތަބުޅަށް ގެންނަން. ދެން މިސާލަކަށް އާޔަންގެ ކޮން ކިހިނެއް ކަންތައްތަކެއް މި ބުނީ ފޮތް ކިޔުން، ޕާސް ޕޭޕަރ ހެދުން، މި ބުނީ އާޔަން ކަން ކުރަނީ ކިހިނެއް މިސާލަކަށް؟ ކިޔާދެންތަ ކިހިނެއްތޯ އާޔަން ފޮތް ކިޔުމަށް ކަން ކުރާ ގޮތް؟ ޔާ. މިހާރު އަޅުގަނޑު އަނެއް ޖީސީއަށް މިސާލަކަށް މަހެއް ވުމުގެ ކުރިން އަސްލު އަޅުގަނޑު ދެކޭ ގޮތުގަ މިހާރު މިސާލަކަށް މި ހުންނަ ބިޒްނަސް، އެކައުންޓް މި ކަހަލަ ސަބްޖެކްޓްތަކުގަ އަސްލު ދަސްކުރަންޖެހޭ ހުރިހާ އެއްޗެއް ހުންނަންވާނެ ނިމިފަ. ދެން މިހާރު އިސްލާމް ކަހަލަ އެއްޗިހި ތަފާތު ދޯ. އޭގަ ހިތުދަސްކުރަންޖެހޭ ބައި ގިނަވާނެ ދޯ. ދެން އަނެއް ބިޒްނަސް އެކަހަލަ އެއްޗިހި ހަމަ ބޮޑަށް ބަލަނީ ޕާސް ޕޭޕަރު ހެދޭތޯ ދޯ. އެއީ އަސްލު އަނެއް ޓެސްޓުގަ އައިސް ދާނެ ހުރިހާ ވައްތަރެއްގެ ސުވާލަކަށް ވެސް ފެމިލިއާވެ ބޮޑަށް ހަމަ އަނެއް ޕާސް ޕޭޕަރު ހެދޭތޯ ބަލަނީ މުއްދަތުގަ. ދެން އިސްލާމްގަ އަޅުގަނޑު ބޭނުންކުރީ ވަރަށް ސަޅި މެތަޑް އިނގޭ. އެ އަޅުގަނޑު ހަމަ ވަރަށް ރެކޮމެންޑް ކުރާ މެތަޑް. އެކަމު ހުރިހާ ކުދިންނަށް ވޯކް ނުވެދާނެ ދޯ. އެ އިސްލާމް ކިޔެވީ އަނެއް ގްރޫޕް ސްޓަޑީ ހެދީ ދޯ. އަޅުގަނޑު ދެތިން ރައްޓެހިންނާ އެކީގަ. ދެން ހަމަ ވަރަށް އެފެކްޓިވްކޮށް ކޮންމެ ކުއްޖަކަސް ދެނީ އަނެއް ލެޓްސް ސޭ 15 މިނިޓްސް. 15 މިނިޓްސް، 5 މިނިޓްސް އެ ޓޮޕިކަށް ވާވަރަކަށް ދެނީ ދޯ. ދެން އަނެއް ފޯ ކުދިން ތިބިއްޔާ އަނެއް ހަތަރު ކުދިންނަށް ބަހާލަން ދޯ. ހަތަރު ޓޮޕިކް ދީފަ ދެން ކުއްޖަކު އަމިއްލައަށް އަނެއް ޓޮޕިކް ކިޔާނެ. ދެން ކިޔާފަ އައިއްސަ އެހެން ކުދިން އެ ކުއްޖާއަށް އެ ޓޮޕިކުން ސުވާލު ކުރާނެ. އަސްލު އެގޮތަށް ހެދީމަ އަޅުގަނޑަށް ފެންނަ ގޮތުގަ އަނެއް ގާތްގަނޑަކަށް 30 މިނިޓްސް ތެރޭގަ އެބަ ދަސްވޭ ފޯ ޓޮޕިކްސް އެއްފަހަރާ. ދެން ދަސްވުން މި ކިޔަނީ އަސްލު އަނެއް ސުވާލު ކުރާ ގަޑީގަ އަސްލު އެ ކުއްޖާއަށް ވެސް އަންޑަސްޓޭންޑް ވޭ އެބަ. އަންޑަސްޓޭންޑް ވާން ބޭނުންވޭ އެބަ ކިޔާ އެތި. ޔެސް. އެއީ އަސްލު އަޅުގަނޑަށް ވަރަށް ފެންނަ. ދެން އާޔަންއަށް އެންމެ އުނދަގޫ ސަބްޖެކްޓަކީ ކޮން ސަބްޖެކްޓެއް؟ ދެން އެންމެނަށް ވެސް އުނދަގޫ ސަބްޖެކްޓު ކަންނޭނގެ މެތްސް ދޯ. މެތްސް. މެތްސް އަސްލު. ސެވެސް ހަމަ އެންމެ ހަމަ ލަންލާގަ ފާސްވި. މިހާރު ބޮޑަށް ބޮޑަށް އެކްސްޓްރާ ކްލާސް އޮންނާނެ ކަންނޭނގެ ދޯ. ކޮންމެސް ޓަޔަޑް ވާނެ. އެކަމު ޓަޔަޑް ވެސް ހަމަ ހިތްވަރު ނެރެގެން މިކަން ކުރަނީ. އާޔަންގެ އިނދެ އެއްވެސް ކަހަލަ އެއްކަލަ something you to say to yourself ވާނެޔޭ، ކޭން އެކަހަލަ އެއްވެސް ކަހަލަ އެކަމެއް ދޭނެ. އަސްލު އަޅުގަނޑު އަނެއް އަބަދުވެސް މައިންޑްސެޓަކަށް އިންނާނީ އެއްދުވަހަށްވުރެން އަނެއްދުވަސް އިމްޕްރޫވް ކުރުން ދޯ. އަސްލު އަނެއް ކުރީ ދުވަހުގަ ކުރި މަސައްކަތަށްވުރެ މިއަދު ކިރިޔާ ތަންކޮޅެއް ވެސް ދަށްވެފަ އިނދެއްޖިޔާމު ދެން އެއްކަ އަނެއް މަޑެއް ނުކުރެވޭނެ ދޯ އެ ކަމަށް މަސައްކަތް ނުކޮށެއް. އަސްލު އެގޮތަށް އެ މައިންޑްސެޓް ބޭންދިއްޖިޔާ ވަރަށް ރަނގަޅު ކަންނޭނގެ. ދެން އަނެއް ބުނާނެ ވާހަކަޔަކީ ހެދޭނެ ބައިވަރު މިސްޓޭކް ދޯ. އެ މިސްޓޭކުތަކަކީ އެ ކުއްޖާ ގްރޯވުމަށް އޮޕޮޗުނިޓީއެއް ކަމުގަ ދެކޭށޭ. ޔާ، އަސްލުގަ ފެއިލިއަރއަކީ ތިބުނާ އަސްލު ވަރަށް ބޮޑަށް ހަމަ ގްރޯތް މައިންޑްސެޓެކޭ. ހާއްސަކޮށް އެގްޒާމްއަށް ރެޑީވާއިރުގަ ސްޓޫޑެންޓްސްއަށް ވަރަށް ޕްރެޝަރ ވާނެ. އެއީ އެއްކޮޅުން ޕޭރެންޓްސް، އަނެއްކޮޅުން ޓީޗަރުން، އަދި ސްކޫލުން. ސޯ ދޭތެރެ މެދުގަ މި ސޯ ވަރަށް ބޮޑަށް ސްޓްރެސް އައުޓް ވާނެ ދޯ. އާޔަން ދެކޭ ގޮތުގަ when you're dealing with your parents ދޯ، ޓީޗާސް ކިހިނެއް މި ގެންގުޅެން ޖެހެނީ؟ އެކަ ބައެއްފަހަރު ޕުޝް ކުރާވަރުން ބައެއްފަހަރު އެކަލަ އުނދަގޫވެސް ވެދާނެ. އެކަމުވެސް ކިހިނެއް މި ބުނީ އާޔަން ކިހިނެއް އާޔަންގެ އެޓިޓިއުޑް ގެންގުޅެނީ towards your teachers and your parents؟ އަޅުގަނޑު އަނެއް ވަރަށް މަޖާކޮށް އަނެއްހެން ތިކަމާ ޑީލް ކުރީ ދޯ. އެމީހުން އަސްލު އަނެއް ޕޭރެންޓްސް ވެސް ޓީޗާސް ވެސް އަނެއް އެގޮތަށް އަނެއް މިސާލަކަށް ސުވާލު ކޮށްފާނެ އަނެއް ކިހާވަރެއްހޭ ލިބެނީ ކިހިނެއްހޭ ވާނެ ދޯ. އަޅުގަނޑު އަބަދުވެސް ދެނީ އެއް އާންސަރ. ރަނގަޅުވާނެ ދޯ. ސީދާ ސްޓްރެއިޓް އާންސަރ. ދެން އަބަދުވެސް އަނެއް ހިތުގަ އަމިއްލައަށް އެކްސްޕެކްޓް ކޮށްފާނެ އަނެއް އޭ ސްޓާ މިސާލަކަށް ބޭނުންވަނީ. ހިތުގަ އިނގޭނެތާ އެކުއްޖާ އިނގޭނެ އަސްލު ބޭނުންވަނީ ކޯޗެއްކަން. އެކަމަށް އޭތި އަސްލު އެހެން މީހުން ކައިރިއަށް ބުނާނެ ކަމެއް ނެތް އިނގޭ. ސޯ ހިތުގަ ބައިންދަން އޭތި މަސައްކަތް ކުރުން. އޭރުން އަސްލު އަޅުގަނޑު ހީވަނީ އެ ޕްރެޝާތަކާ ޑީލް ކުރެވޭނެ. އަލްޙަމްދުލިއްލާހް، it's good to see you at the mosque. އިވެން ހަމަ މި ބުނީ އެގްޒާމް ދުވަސްވަރު ވެސް އާޔަން ހަމަ ފެންނަ މިސްކިތުން. އާޔަން ދެކޭ ގޮތުގަ އަސްލުގަ މި ނަމާދު އާޔަންގެ ލައިފްގަ، not only studies، އާޔަންގެ ލައިފްގަ، ހޯލް ލައިފްގަ ކިހިނެއް ނަމާދު އެ ހެލްޕް ވަނީ؟ އަސްލު އަނެއް ލައިފްއަކީ ވަރަށް ފާޑެއްގެ އެއްޗެއް ދޯ. ލައިފްގަ ހަމަ އެކި ފަހަރު ފަހަރު އެކި ގޮތްގޮތް ދިމާވާނެ. އެއްފަހަރު މިސާލަކަށް އަނެއް ޓޮޕް 10ގައި ކާމިޔާބު ދޯ. ކާމިޔާބު ފަހުން އެއްކަ އައިސްދާނެ ކުއްލިއަކަށް ޑައުންއެއް ދޯ. އަސްލު އެކަހަލަ ކަމެއް ދިމާވެއްޖެ އަޅުގަނޑު އަނެއް ފުރަތަމަ ބަލަނީ ކޮންކަމެއްތޯ އަސްލު ގޯސްކޮށް މި ކުރެވެނީ ދޯ. އަސްލު އެގޮތަށް ގިނަ ފަހަރު މިހެން ބަލާލާއިރުގަ އަނެއް ވިސްނަނީ ދޯ އެއްކަލަ އަނެއް ކޮންމެސް ދީނުގެ ކޮންމެސް ކަމަކާ ދުރުވެފަ މި އެ ނަމާދު ވިޔަސް ޤުރުއާން ވިޔަސް އެކަހަލަ ކޮންމެސް ކަމަކާ އަސްލު ދުރުވެގެން އަނެއް މިކަހަލަ ކަމެއް މި އަންނަނީ. ދެން އަސްލު ހަގީގަތުގަ އަނެއް ނަމާދު ކުރަން ޖެހޭ ގޮތަށް ކޮށްފިއްޔާމު އަސްލު އެ ހިތަށް ލިބޭ އަރާމު އަސްލު އެ އަނެއް ދެން ނޭނގެ ދޯ ސީދާ ބުނެދޭކަށް. އެހެންވެގެން އަސްލު އެންނެން އަނެއް މި އިންނާނެ ކީރިތި ޤުރުއާނުގެ އަސްލު އަނެއް މި ހިތަކަށް ހަމަޖެހުން ލިބެނީ އެކަލާނގެ ހަނދުމަ ކުރުމުން ނޫން. I think it's a clearly it's common sense ދޯ. ނަމާދަކީ ހަމަ you're connecting with Allah ސުބްޙާނަހޫ ވަތަޢާލާ ދޯ. ދެން ކޮންމެ ގޮތެއްގަވެސް އާޔަން ޓޮޕް 10ގަ ރީޗްވުމުގަ ވަރަށް ބައިވަރު މީހުންގެ ހުންނާނެ ސަޕޯޓް ދޯ. އެގޮތަށް ބަލާއިރު އަސްލު އާޔަންއަށް އެންމެ ބޮޑަށް ސަޕޯޓް ލިބުނީ ކިހިނެއް، ކޮން ގޮތަކުން، ކޮން ފަރާތަކުން؟ އަސްލު އެންމެ ބޮޑަށް ލިބުނު އެޑްވާންޓޭޖަކީ އަނެއް ގޭގަ ތިބޭނެ ދޯ ސިސްޓާސް ދޯ. ސިސްޓާސް އިން ދޯ. ދެން އަސްލު އެމީހުންގެ ފަރާތުން ވަރަށް ބޮޑަށް އެއްބާރުލުން ވޭ. ޑައިރެކްޓްލީ ސްޓަޑީ ރިލޭޓެޑް ނޫނަސް އަސްލު އެ ކަމަށް ރީޗްވުމަށް ދެން ހަމަ ގައިމުވެސް ޕޭރެންޓުން ދޯ. ސޯ އެމީހުން އެ އަންނަ ސްޓްރެސްއަކީ ވެސް އަސްލު އެ އަސްލު އެމީހުން ބޭނުންވާތީ ދޯ. އެ އަސްލު އެކަމުން ވެސް އަސްލު ވަރަށް މޯޓިވޭޓް ވޭ. ދެން އަނެއް ހަމަ ވަކި ޓީޗަރެއް ބުނާކަށް ނެތް، ހުރިހާ ޓީޗާސް ވެސް ހަމަ ވަރަށް ބޮޑަށް އެހީވެދޭ. ދެން އަނެއް ރައްޓެހިން އަސްލު އަނެއް ރައްޓެހިން ވެސް އަސްލު ހެލްތީ ކޮމްޕިޓިޝަންއެއް ކްރިއޭޓް ކުރެވޭތޯ ވޭ ދޯ އަޅުގަނޑުމެން ދޭތެރޭގަ. އެ އަސްލު ވަރަށް ބޮޑަށް ހެލްޕް ވެދިން ކަމެއް. If you can go back in time, އިނގޭ، to grade 10، އަނެއްކާ if you can to do the O level ދޯ، އާޔަން ރަނގަޅު ކޮށްލާނެ ކޮން ކަމެއް މިސާލަކަށް؟ Is there anything that you regret that you didn't do that you could have done better if you had done that? އެކަހަލަ ކަމެއް އެބައިން؟ Interesting question. ސޯ އެހެން ބުނަންޏާމުން އަނެއް ބޮޑަށް ހަނދާން ވަނީ އަސްލު އަޅުގަނޑު ހީވަނީ ތަންކޮޅެއް ލަސްވީހެން އަސްލު ކިޔެވުން އަނެއް ފޯކަސް ކުރަމުން ދޯ. ސޯ 10 ފެށުމުގެ ކުރިން އަސްލު އަނެއް 9ގެ ސެކަންޑް ޓާމުން ފެށިގެން އަސްލު އެއީ އެންމެ އިމްޕޯޓެންޓް ވާ ދުވަސްތައް އަޅުގަނޑު ދެކޭ ގޮތުގަ ދޯ. ސޯ އެ ހިސާބުން ފެށިގެން ފޯކަސް ކުރަމުން ނަމަ އަސްލު އަނެއް ވަރަށް ބޮޑު ތަފާތެއް ފެންނާނެ ކަމަށް އަޅުގަނޑަށް ބެލެވެނީ. ދެން އަދި އިއްސެ ވަރަށް ފަހުން މި އަޅުގަނޑު އާޔަން މި ޒުވާން ހަތީބު ފުރިހަމަ ކުރި ވާހަކަ ވެސް އަދި. ކިހިނެއް އައިކަމެއް މި ޒުވާން ހަތީބުކަން މީ؟ އަސްލު އެއީ އަނެއް އަޅުގަނޑު ބައްޕަ އަނެއް ވަރަށް ބޮޑަށް އެދޭ ކަމެއް ދޯ. ވަރަށް ކުރީއްސުރެން ހަމަ އަޅުގަނޑު ކައިރި ކިޔާގެން. ދެން އަނެއް އޮޕޮޗުނިޓީ ފެނުނީމަ ދެން އޭގެ ބޭނުން ހިފާލީ. އަސްލު އަނެއް އޭގެ ތެރެއަށް ވަދެވުނީމަ މިބުނީ ޓްރޭނިންގެ ތެރެއިން އަސްލު އެއަށް އެހާ ބޮޑަށް ހިތްޖެހުނީ ދޯ. އަޅުގަނޑު ހަމަ އަނެއް މި ރަށުގަ ހަމަ ހުރިހާ ކުދިންނަށް ވެސް، މި ރަށް ނޫނަސް ހަމަ އަޅުގަނޑުމެން އޭޖުގެ ކުދިންނަށް ވެސް ހަމަ ވަރަށް ބޮޑަށް ރެކޮމެންޑް ކުރާނަން އެ ޒުވާން ހަތީބު ޕްރޮގްރާމް ކޮމްޕްލީޓް ކޮށްލަން. އަސްލު އަނެއް ރަށަށް ވެސް އެ ކުއްޖާވެސް އަސްލު ލިބޭ ވަރަށް ބޮޑު ފަޚުރެއް. އަނެއްކާ އަނެއް ވަރަށް މާތް ކަމެއް ދޯ އެ އަސްލު. މައިންޑްފުލް ލިބަޓީސް އަސްލު މި ޖަމުޢިއްޔާ ހެދުމުގެ މައިގަނޑު ބޭނުމަކީ އަސްލު ހަމަ އެމްޕަވަރިން ޔޫތް، ސްޕެޝަލީ މި ނިކުންނަ ޒުވާނުން ދޯ. އިއްސެ އަސްލު މި އަބަދުވެސް ހަމަ ދެކޭ ހިތްވޭ މި މައިންޑްފުލް ލިބަޓީސް ވެންނަ މި ނާމުދީނާ ޓޯޗެއް ކަހަލަ. So I want to the youth to carry it އަސްލު ދޯ. މިސާލަކަށް އިއްސެމެން ނެތަސް، there should be people there always trying to build the community ދޯ. އެ އިއްސެ ދެކޭގޮތުގަ ހަމައެކަނި ރަށެއް ބިނާ ކުރެވޭނީ ތާރުއަޅައިގެން ދޯ. އެހެން ނުވާނެ. އުމްރާނީ ގޮތުން ތަރައްގީއަކީ އެ ހަމަ ތަރައްގީ. އެތަނަށް ގުޅޭނެ ބަޔަކު، އުޅޭ ބަޔަކު ބިލްޑް ކުރުން އެއީ އަދި ވަރަށް މުހިންމު ކަމެއް. So it's very good to see you އަސްލުގަ މި ބުނީ ޒުވާން ހަތީބު. މިހާރު މި އޯލެވެލްގަ މިއަހަރު މިހާރު މި ސިޓް މި ކުރާ ކުދިންނަށް އާޔަންގެ ފަހު ބަހަކީ ކޮބާ؟ މެސެޖަކީ ކޮބާ؟ އެ ކުދިންނަށް ހިތްވަރުދެނުމުގެ ގޮތުން. ފަހު ބަހެއްގެ ގޮތުން އަޅުގަނޑު ބުނާނީ އަނެއް އަސްލު އެކުއްޖާގެ ފޯކަސް ގެއްލުވާ ނުލައްޗޭ ދޯ. ފޯކަސް ކިޔެވުމަށް ބައިންދައިގެން އެހެން ކަންކަން ވެސް ދޫ ނުކޮށްލާ ހަމަ ރަނގަޅު ބެލެންސެއް ބައިންދަން ހުރިހާ ކަމެއް ކުރެވޭތޯ ބަލާށޭ ދޯ. ދީން ވެސް، އަނެއް ލައިފް ސްޓައިލް ވެސް، ކިޔެވުން ވެސް، ހުރިހާ އެއްޗެއް ބެލެންސް ކޮށްލައިގެން ކުރިއަށްދާ އިރާދަކުރެއްވިއްޔާ ކާމިޔާބު ވާނެ. އާޔަން ތިހެން ބުނޭ މީ ދޯ. އަސްލުގަ މި މިސާލަކަށް ދީންނަކީ އަސްލުގަ ދަ ވޭ އޮފް ލައިފް ތާ ދޯ. ލައިފް ސްޓައިލަކީ އެއެއް. ލައިފް ސްޓައިލަކީ ވޭ އޮފް ލައިފް ދޯ. އަސްލު އެއީ ހަގީގަތަކީ ދޯ. އަސްލު މިހާރު އިއްސެ ވަރަށް ބޮޑަށް ފެންނަ އެއްޗެއް ބައެއްފަހަރަށް އަސްލު ގިނަ މީހުންނަށް މި މިސްއިންޓަޕްރެޓް ވެފަ މި އިންނަނީ އަސްލުގަ ދޯ. ދީނަކީ އިޓްސް އަ ވޭ އޮފް ލައިފް ދޯ. ދެން އެންމެ ބޮޑަށް މި ދީނުގަ އަސްލު މި އިންނަނީ ފަސް ވަގުތު ނަމާދު ދޯ. ސޯ އިޓްސް ކްލިއަރލީ ޑިސިޕްލިން ދޯ ކްރިއޭޓް ކުރަނީ. ކޮންސިސްޓެންސީ ހަމަ ފައިވް ޓައިމްސް ދޯ. އަސްލު އޮޓޮމެޓިކަލީ އެއްކަ ނަމާދު ބަރާބަރަށް ހިފެހެއްޓެންޏާމު އޮޓޮމެޓިކުން އެމީހާ އަނެއް ޑިސިޕްލިންއަކަށް އަންނާނެ ދޯ. އަސްލު އާޔަން ވިސްނާލަބަލަ މިސާލަކަށް. މި ދެން ހަތީބުކަން ކިޔާފަ ވަރަށް ބޮޑަށް އެނގިދާނެ ކަންނޭނގެ. ޙައްޔަ ޢަލައް ޞަލާޙް. އޭގެ މާނަ ދޯ. ނަމާދަށް އަވަހަށް އަންނާށޭ ދޯ. ޙައްޔަ ޢަލަލް ފަލާޙްގެ މާނައީ ކޮބާ؟ Come for success. ސަކްސެސް، އެގްޒެކްޓްލީ. ކިޔަވާ ކުއްޖަކު ވެސް ވަޒީފާ އަދާ ކުރާ މީހަކު ވެސް ދޯ. ސަކްސެސް މި ހޯދަނީ ދޯ. އެހެންވީމަ ފުރަތަމަ ކަމަކަށް ވާހަކަ ފަސް ފަހަރު އެބަ އާދޭ ރިމައިންޑަރ، rush for prayer, come for success ދޯ. It's a clear indication ދޯ. އެއްވަރު ކްލިއަރ ކަމެއް ނާންނާނެ ކަންނޭނގެ ދޯ ދެން މީހަކަށް ދޯ. ސޯ އެހެންވީމަ ކަންނޭނގެ އިއްސެ ދެކޭގޮތުގަ އަސްލުގަ ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދޯ އެކަލޭފާނު ވެސް އެންމެ ފަހަކަށް، ފަހަށް ވެސް ދޯ އައިސް އިންނަނީ ހަމަ ނަމާދު ހިފަހައްޓަން ދޯ. Because that is going to put you އެކަލަ to make you a person with discipline and success. އަސްލު ލީޑް ކުރަން. އަދި ސުޕަރ ވަރަށް ބޮޑު ޝުކުރިއްޔާ އިނގޭ މި ޕްރޮގްރާމް ބައިވެރިކަމަށްޓަކާ ވަރަށް ބޮޑު ޝުކުރިއްޔާ އެބަ ވާނެ އިނގޭ. ދެން އިރާދަކުރެއްވިޔާ އިއްސެ އުއްމީދަކީ ކުރިމަގުގަ ވެސް ހަމަ އާޔަންމެން އަދި އާޔަން ހެން ހަމަ ރަށުގެ ހަމަ ދޯ މި ނިކުންނަ ހަމަ ޒުވާން ކުދިން ދޯ މި ދާއިރާ ހާއްސަކޮށް މީހުން ބިނާކުރުމުގެ ދާއިރާއިން މި ނިކުންނަ ކުދިންނަށް ވީވަރަކުން ހަމަ މި ހެލްޕްވުން އެއީ މައިންޑްފުލް ލިބަޓީގެ ހަމަ އެންމެ ބޮޑު އެއް ފޯކަސް އިނގޭ. އެހެންވީމަ އިއްސެ އެދެނީ ހަމަ މި އާޔަންއަށްވެސް އަދި ބީއެފްސީއަށްވެސް ހަމަ ކުރިއެރުންތައް ޕާސަނަލް ލައިފްގަވެސް، އެކަޑަމިކް ލައިފްގަވެސް، ހަމަ ވޯކް ލައިފްގަވެސް އިނގޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މި ޗާންސް.